ราะว่าทางน้องสายฝนนี่ก็ฮู้ประวัติเพิ่นดีอยู่แล้วว่า โดย บ่ ถ้าว่าลาวอยู่ดีมีแฮงเนาะ ก็มีอยู่มีกิน ไผสิไปลัก แม่น ตามเบิ่งคนนะ เพราะว่าลาวอยู่ไปแบบนั้น มีแต่เฮ็ดไปมั่วไปเลยนะ นั่นแหละพี่น้องเนาะ FC ก็ว่า จักสิได้ ทางผู้ใหญ่บ้านก็คุยกันเมื่อวานนี้ว่าสิชุมเมื่อวานนี้ แม่น บัดมื้อมา ตกมามื้อนี้ยังว่าสิชุมกันอีกอยู่ จ้ะ มันเว้าแบบเว้าบ่มีสัจจะหั้นนะ ต้องถ้ารอลุ้นเบิ่งมื้อนี้พี่น้องเนาะ ว่าเพิ่นว่าสิว่าจั่งใด มื้อนี้เฮาบ่โทรเด้มื้อนี้ เฮาสิไปแบบซึ่งๆ หน้าเลยเด้มื้อนี้ เดี๋ยว มาหาแต่เพิ่นว่าเพิ่นอยู่บ่เนาะ หรือว่าไปสวนมันคือวานนี่บ่จัก หรือว่าไปสายฝน เฮือนหลังที่หนึ่งต่อมา มันยังมีเฮือนหลังที่สองอีกบัดนี้ น้องก็ดีใจ ดีใจเนาะ นั่นแหละ เป็นคน ก็สาธุ ให้เพิ่นสุขภาพแข็งแรง จะมี เพิ่นซอยเฮามาก็ดีใจพี่น้องเนาะ อยู่มีกิน จะมีต่อไปให้เพิ่นรวยกว่านี้อีก แม่น เพิ่นซอยก็ถือว่า โอ้ สุดบ่ธรรมดาเด้นี่เนาะ จักดินจักดอนมาแล้วสิมาเฮ็ดเฮือนหลังนี้ ช่วยมาก็ โดยพ่อแม่พี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนเนาะพี่น้องเอ้ยเนาะ บ่ว่าสิอยู่ในประเทศและก็ต่างประเทศเนาะพี่น้องเนาะ เอา พบพ้อกับช่องบ่าวเผยมื้อนี้ก็อยู่ที่เฮือนของน้องสายฝนคือเก่าพี่น้องเนาะ พอดีว่ามื้อนี้ก็ยังเข้ามาหาทางน้องสายฝนเนาะพี่น้องเนาะ อัปเดตเบิ่งเฮือนเบิ่งซานเพิ่น เพิ่นกำลังพากันขนดินทราย ยับย้ายไปอยู่พุ้นพี่น้องเนาะ เพราะว่าที่หม่องนี้นะเฮาก็สิตั้งเฮือนเนาะ บล็อกดินบล็อกก็มาเรียบร้อยแล้วพี่น้องเอ้ยเนาะ เป็นเสาเป็นหยังพี่น้องเอ้ย ถือว่ายังบ่ทันได้กลับเด้อพี่น้องเอ้ยเนาะ ค่ำพุ้นแหละพี่น้องเอ้ยเนาะ มื้อนี้พากันกลับ แต่ว่ามื้อนี้นะ ก็ยังสิเข้าไปหาทางน้องเบยเพิ่นอยู่พี่น้องเอ้ยเนาะ ว่าจั่งใด ไปโอ้ลมกันอีกเทื่อเนาะ กับทางเรื่องที่ว่าสิให้น้องเพิ่นมาอยู่พี้แหละพี่น้องเอ้ยเนาะ FC หรือว่าทางผู้หลักผู้ใหญ่เพิ่นก็ให้ความสนใจมาหลายเนาะพี่น้องเนาะ มีแต่ว่าให้ทางบ่าวเผยนี่ก็โอ้ลมกับทางหน้าบ้านเนาะ แต่ว่ามื้อเช้านี้ทางบ่าวแสนเพิ่นได้โทรเนาะพี่น้องเนาะ โทรศัพท์นี่แหละ ไปหาทางผู้ใหญ่บ้านอีกเทื่อหนึ่ง เพิ่นว่าสิซุมกันมื้อนี้เนาะ แล้วก็เฮาก็ยังบ่มั่นใจ ยังสิเข้าไปหาเพิ่นด้วยตนเองพี่น้องเอ้ยเนาะ ว่าเพิ่นสิซุมกันแท้บ่เนาะพี่น้องเนาะ ว่าสิเฮ็ดแนวใด เพราะว่าเพิ่นวานนี้เว้ากัน วานนี้ว่าซุม ไว้ซุมกันมื้อนี้ แล้วบัดโทรหาทาง ได้ทางนายบ้านนะ บัดแล้วบัดทางวาลาบอกว่าเพิ่นตกลงว่าบ่ฮับหั้นนะ คือทันที่ทางบ่าวเผยออกคลิปไปเนี่ยพี่น้องเนาะ ว่ามันมีข้อสงสัยอันใดจักอย่างเนาะพี่น้องเนาะ ว่าเฮาก็บ่ฮู้เนาะพี่น้องเนาะ ว่าเป็นจั่งใด อันนี้ก็อยากให้พ่อแม่พี่น้อง FC เนาะ ได้เบิ่งได้ชมนำกันพี่น้องเนาะ มื้อนี้ก็สิพาพ่อแม่พี่น้องลุยไปหาน้องเพิ่นอีกเทื่อ แล้วก็ไปพบพ้อกับทางผู้ใหญ่บ้าน บ้านประตูโจยนี้ แล้วก็สิให้ประตูโจยนั้นไปนำพี่น้องเนาะ ไปนำเนาะ ว่าทางนายบ้านเพิ่นสิว่าจั่งใดเนาะ ตกลงน่ะสิให้ทางน้องเพิ่นมาบ่เนาะ แต่ว่าเรื่องคือพ่อแม่พี่น้อง FC แนะนำมาน่ะ หรือว่าให้เพิ่นกินน้ำกินใน หรือว่าใส่ซอกใส่ซองเพิ่นน่ะ ทางเฮาบ่ต้องห่วงพี่น้องเนาะ มีแน่นอน เต็มที่พี่น้องเนาะ เดี๋ยวมามื้อเช้านี่ก็ถามทางประตูโจยเนาะพี่น้องเนาะ เพราะว่าเพิ่นมีการประชุมว่าซั่นเนาะ คือสิแม่นนะพี่น้องเนาะ คือสิแม่น นี่ก็มา มื้อนี้ก็ทางบ่าวขาว บ่าวจิต บ่าวคำ เพิ่นก็มานำกันคือเก่า เพราะว่าบ่ได้เมือเด้พี่น้องเนาะ ยังรอลุ้นอยู่พี่น้องเนาะ ไผก็รอลุ้นว่าอยากให้น้องเบยนั่นมาอยู่นำลุงโจยเนาะ สามได้ที่ได้ทางได้ดินเป็นของตัวเอง หรือว่าปลูกกระตุกกระท่อมก็พักเซานำลุงโจยนี่ก่อนพี่น้องเนาะ นำลุงโจยก่อน เพราะว่าทางน้องอยู่ป่าหั้นเนาะ คือว่าเผยเว้าหั่นแหละพี่น้องเนาะ มันก็อยู่ในป่าได้พี่น้องเนาะ มันเพื่อจะเข้าไปหาน้องเพิ่นนี่ก็ใช้เวลาก็หลายพอสมควร แล้วก็การไปการมาเฮานี่ก็ค่อนข้างสิลำบากพี่น้องเอ้ยเนาะ บัดนี้ก็คิดใส่ที่ว่า บัดเจ็บไข้ได้ป่วย หรือว่าไปหาแพทย์หาหมอหาญาติพี่น้องมันก็ไกลหั้นนะพี่น้องเนาะ เพื่อสิไปก็ โอ้ย เพื่อสิออกมาฮอดถนนหนทางก็ไกลพี่น้องเนาะ อันนี้มันมาอยู่นำพ่อตู้โจยถือว่าดีสุดเลยแหละพี่น้องเนาะ ดีสุดๆ เนาะ เอา ถือว่าเฮาก็ถือว่าอยากให้น้องเพิ่นมาอยู่พี่น้องเนาะ เคสนี้น่ะ มันก็สงสารเนาะพี่น้องเนาะ แต่ว่าหากมันเป็นเคสของทางบ่าวหล้าพี่น้องเนาะ เฮาก็ยังบ่สามารถที่ว่าสิดึงน้องเพิ่นมาโลดก็บ่ได้พี่น้องเนาะ เพราะว่าเฮาบ่ได้เป็นคนที่ว่าไปพบพ้อน้องเพิ่นทำอิดเนาะ เป็นทางบ่าวหล้าเพิ่น อันนี้ก็ทางบ่าวหล้าเพิ่นจักบริหารแนวใด เพราะว่าเพิ่นสิเฮ็ดกระต๊อกกระต๊อบ ก็บ่พาให้น้องเฮ็ดจักเทื่อ คือ FC เว้าหั้นแหละพี่น้องเนาะ มีแต่พาเพิ่นไปหั้นไปนี่ คือมื้อนี้ คือได้ยินเมื่อวานนี่ว่าทางบ่าวหล้าสิดึงตัวน้องเพิ่นน่ะ เมือบ้านเพิ่นเนาะ เมือให้น้องเพิ่นน่ะดูดน้ำดูดใน ว่าขึ้นน้ำนาแซงว่าซั่นเนาะ ทางบ่าวพรว่ามื้อนี้น่ะ น้องเพิ่นน่ะสิพาไปถ้ำไป แล้วก็หลายๆ สถานที่แหละที่ว่าเพิ่นเคยอยู่เคยนอนเคยพักเซาพี่น้องเนาะ เอา เดี๋ยวนั้นเฮาก็เข้าไปเบิ่งไปชมไปลุ้นนำกันว่ามันแม่นแท้บ่เนาะ เดี๋ยวเฮาก็สิถามทางนายบ้านอีกเทื่อหนึ่งว่าตกลงว่าสิฮับคือบ่ฮับเนาะ เฮาจั่งสิได้ฮู้กันนะพี่น้องเนาะ จั่งบ่แบบว่าให้ทั้งเพิ่น FC พี่น้องอะใจเย็นว่าสิสมซอยเพิ่นบ่ได้บ่เนาะพี่น้องเนาะ ถ้าว่าเพิ่นอยากอยู่พุ้นน่ะ เฮาก็มันทางเข้าไปนะพี่น้องเนาะ ค่อนข้างสิลำบาก ก็เปลี่ยวก็เปลี่ยวพี่น้องเนาะ อีกอย่างก็บ่มีความปลอดภัยกับน้องเพิ่นเนาะ เทื่อว่าทางบ้านบ้านนั่นน่ะ ว่าบ่อยากเห็นดีกับน้องกับจั่งใดเนาะ ไปลางเทื่อเฮาชดซอยทางน้องเพิ่นไปเนาะ ชดซอยไปซื้อข้าวซื้อเครื่องซื้อของไป ลางเทื่อน้องเพิ่นนอนผู้เดียวเนาะ ลางเทื่ออิจฉาอิจฉากันเข้ามาก็ถือว่าสามารถขโมยปล้นจี้กันก็ได้พี่น้องเนาะ โอ้ ถือว่า อ้าว ทางบ่าวเผยก็เบิดความสิเว้าพี่น้องเนาะ ทั้งหลายคนหรือว่าทั้งลุงจกลุงโจยน้องสายฝน หรือว่าทีมงานเฮาก็อยากให้เพิ่นมาอยู่บ่อนพี้บ่อนมีความปลอดภัย ฟืนไฟสว่างเนาะ อันนั้นบ่มีฟืนบ่มีไฟบ่มีน้ำบ่มีใน จักกินน้ำอยู่ไสอาบอยู่ไสบ่ฮู้พี่น้องเนาะ เฮ้ย เว้ามาแล้วก็แบบทางบ่าวเผยก็ปวดหัวนะ เมื่อวานนี่ก็ได้ หลายคนก็คือสิซีเรียสนำกันอยู่พี่น้องเนาะ ไปครับพี่น้องเนาะ อัปเดตเบิ่งสถานที่เฮือนของทางน้องสายฝนก่อนเนาะ ว่าช่างมื้อนี้ก็ช่างเพิ่นมาพี่น้องเนาะ มาว่าสิดำเนินการเรื่องปรับสถานที่เคิ่งเฮือนเคิ่งซานเนาะ เรื่องเฮือนน้องสายฝนกับลุงโจยเนี่ยพี่น้องเนาะ ไปซะพี่น้องเอ้ย พี่น้องเอ้ยเนาะ ถ้าหากว่าบ่ผิดพลาดประการใดก็กราบขอโทษขออภัยเด้อพี่น้องเอ้ยเนาะ จั่งใดก็ภาวนาจั่งให้น้องเพิ่นมาอยู่พี้พี่น้องเอ้ยเนาะ มันจั่งได้สะดวกสบายเนาะ เอา ทางน้องสายฝนก็ถือว่าเพิ่นขนดินนำนี่มาเบิดแล้วเนาะ ดินมาเบิดแล้วพี่น้องเอ้ยเนาะ สบายดีเด้ออ้ายช่างเนาะ สบายดี มาเบิ่งสถานที่ สิกะเกียมเนาะ กะเกียม สบายดีน้องสายฝน สบายดี นี่แหละพี่น้องเอ้ยเนาะ หม่องสถานที่เฮาสินะ สบายดีเด้อเนาะ โอ้ย สบายดีเด้อพี่น้องเอ้ยเนาะ โดย โดย โอ้ สายฝนคือแต่งตัวหล่อแท้มื้อนี้ เนาะ เพิ่นสิได้เสื้อผ้ามาใหม่ มีหลายชุดเปลี่ยนให้กันเนาะน้อง โดย เพราะว่าทางแม่เพิ่นเอามาให้เด้ช่วงนี้ ก็อย่างนั้นแหละเนาะ เขาว่านั่นก็คือเนาะ มัน เฮายังบ่มีอุปกรณ์หยัง แนวใดน้องสายฝนมื้อนี้ กินข้าวกินน้ำกับหยังมื้อนี้ กินปลาทู ปลาทู ปลาทูทอด โอ้ ปลาทูมาแต่ไส หมกปลา ซื้อนำตลาดน้อยเขามาขาย ตลาดเช้า เนาะ คือเก่าเฮามื้อนี้ พาไปลุยอีกแล้วมื้อนี้ ไปอีกวะ ไปอีก FC ยังบ่ยอม โดย โดย มื้อนี้ก็ แต่ว่าเฮาก่อนสิไป เฮาก็ต้องให้ประตูโจยพาไปหาทางในบ้านก่อน โดย คือว่าเพิ่นมีการประชุมบ่ ประชุมอิหยัง จักถนนบ่ได้ไป เออ ประชุมเรื่องบุญนี่แหละ เรื่องบุญบ่ โดย บุญในบ้านนี่แหละ ในบ้าน บุญบั้งไฟบ่ บุญบั้งไฟบ่ บุญบั้งไฟ โอ้ เนาะ บุญใหญ่ว่าซั่นนะ คืออยากถามว่าอยากให้ทางนายบ้านเพิ่นน่ะเซ็นยอมรับเอาผู้นั้นน่ะนะ เจ้า มันแค่ว่าเซ็นเอาคนคนเดียวมาก็คือว่าคือสิยุ่งยากแท้นะ มันหลายมื้อได้นะ แต่ว่าลูกบ้านนี่บ่ได้ว่า ก็คือเจ้านี่เนาะ คือสมมุติว่าทางนี่ก็แค่บ่ได้ยากหยังนี่เนาะ เจ้า เพราะว่าเฮามาอยู่ก็อยู่ลุงโจนี่ก็ แต่ว่าผู้หลักผู้ใหญ่เพิ่นซื้อดินซื้อดอนให้ก็เพิ่นปลูกให้แต่เพิ่นน่ะนะ เพิ่นก็บ่ได้ว่าจะไปสร้างความเดือดร้อนหรือว่าขี้ลักขี้เล่มหยังเนาะ เฮือนไผเฮือนมันเนาะ เฮือนไผเฮือนมัน เพราะว่าทางน้องสายฝนนี่ก็ฮู้ประวัติเพิ่นดีอยู่แล้วว่า โดย บ่ ถ้าว่าลาวอยู่ดีมีแฮงเนาะ ก็มีอยู่มีกิน ไผสิไปลัก แม่น ตามเบิ่งคนนะ เพราะว่าลาวอยู่ไปแบบนั้น มีแต่เฮ็ดไปมั่วไปเลยนะ นั่นแหละพี่น้องเนาะ เอฟซีก็ว่า จักสิได้ ทางผู้ใหญ่บ้านก็ได้ คุยกันเมื่อวานนี่ว่าสิชุม เมื่อวานนี่ แม่น บัดมื้อมา ตกมามื้อนี้ยังว่าสิชุมกันอีกอยู่ จ้ะ มันเว้าแบบเว้าบ่มีสัจจะหั้นนะ ต้องถ้ารอลุ้นเบิ่งมื้อนี้พี่น้องเนาะ ว่าเพิ่นว่าสิว่าจั่งใด มื้อนี้เฮาบ่โทรเด้มื้อนี้ เฮาสิไปแบบซึ่งๆหน้าเลยเด้มื้อนี้ เดี๋ยว มาหาแต่เพิ่นว่าเพิ่นอยู่บ่เนาะ หรือว่าไปสวนมันคือวานนี่บ่จัก หรือว่าไปสวนมัน เดี๋ยวมาแต่พี่เอาให้อีกไปอยู่ เนาะ นั่นแหละพี่น้องเนาะ หลังจากที่ว่านั่นกับน้องสายฝนพาลุยคือเก่ามื้อนี้ ไปหาน้องเพิ่นคือเก่า เพราะว่าก็เป็นหยังอยากให้มาเพิ่นมาพี้อะนะ มันสะดวกอะนะ เจ้า แม่น มันสะดวกสบาย เจ้า เพราะว่าอยู่พุ้นมันก็ห่างไกลหมู่บ้าน หรือว่ามันอยู่ป่าอยู่หยัง แม่น อยากให้น้องเพิ่นมีอนาคตที่ดีแบบว่า แม่น ถ้าให้ลาวอยู่พุ้นก็คือเก่าแล้วนะ ลาวก็สิอยู่ในแบบของลาว แม่น อยู่ป่าอยู่หยัง ถ้าเฮามาอยู่พี้ ลาวปรับตัวปรับหยังก็สิอยู่พี้มันก็มีข้าวมีน้ำกิน มันลาวก็สิบ่ไปหา สิมีชีมีวันแน่ แม่น มีผู้อุปถัมภ์ค้ำชูก็อีกแบบหนึ่งได้เนาะพี่น้องเนาะ น้ำในฟืนไฟใช้ ไปจ้ะพี่น้องเนาะ มีแต่ว่าถ้ารอลุ้นเบิ่งนำกันเนาะน้องสายฝนเนาะ เดี๋ยว ว่าเพิ่นสิตกลงกันแนวใดมื้อนี้ เฮาก็อยากให้เพิ่นมาอยู่แบบสะดวกสบายนั่นแหละ แต่ว่าน้องเพิ่นนี่อยากมาแฮง อยากมาอยู่น้องสายฝนอยู่พี่น้องเนาะ สรุปแล้วมื้อนี้น่ะ มีแต่เฮามากะเกียมกันไว้ซื่อบ่ เจ้า มาเบิ่งสถานที่ก่อนเนาะ เจ้า แม่น แล้วมื้อใดสิแบบมาเริ่มเลยบัดนี้ ว่ามื้ออื่นมื้อฮือพุ้นแหละ ประมาณอีกมื้อหนึ่งสองมื้อเนาะ เพราะว่ามันกะ ยังสิหากะเกียมไม้แป้น อ๋อ ต้องใช้ไม้แป้นพร้อมบ่ เออ มีไม้แป้นบ่ได้ ไม้แป้นพร้อมพี่น้องเนาะ ไม้แป้นไม้เข็มนะบ้าน เพื่อให้ไปถึงจ่ายเด้ สิเคิ่งเด้ เอาเพื่อเคิ่งเพื่อหยังเนาะ สิขุดคุมจังสิได้ เออ มีแต่ประมาณนี้แหละพี่น้องเนาะ คือว่าเครื่องเฮาก็มาครบเบิดแล้วเนาะ มีแต่ว่าขาดแต่ว่าไม้แป้นนั่นแหละเนาะ เออ เจ้า มีแต่ให้เพิ่นหามาแล้วก็เฮาก็ยังว่ากันพี่น้องเนาะ เอา อดเอาน้องสายฝนเนาะ เด้อ จักหน่อยก็ได้เห็นเสาแล้ว เด้อ ยกเสาขึ้นก็ โอ้ย เป็นโค้งแล้ว ดีใจนำพี่น้องเนาะ สิได้เห็นผลอยู่แล้วเนาะ ดีใจนำน้องสายฝน เฮือนหลังที่หนึ่งต่อมา มันยังมีเฮือนหลังที่สองอีกบัดนี้ น้องก็ดีใจ ดีใจเนาะ นั่นแหละ เป็นคน เป็นสุขภาพแข็งแรง จะมี ซอยเฮามาก็ดีใจพี่น้องเนาะ อยู่มีกิน จะมีต่อไปให้เพิ่นรวยกว่านี้อีก แม่น เพิ่นซอยก็ถือว่า โอ้ สุดบ่ธรรมดาเด้นี่เนาะ จักดินจักดอนบ่ได้สิมาเฮ็ดเฮือนหลังนี้ ช่วยมากะ ที่หลังผ่านมากะหลายอยู่ แม่น เต็มที่ หลายท่านเนาะ สมทบกันมาก็ถือว่าหลายอยู่ หลายอย่าง หลายสิ่งหลายอย่าง อยู่ ก่อนสิมาถึงวันนี้ก็คือเว้านั่นแหละ อยากให้น้องเพิ่นมาอยู่นำกัน มันจั่งสะดวกสบายหั้นนะ แสดงว่ามื้อนี้ก็ถือว่ามาเบิ่งก่อนพี่น้องเนาะ และมื้อต่อไปเพิ่นก็สิมาดำเนินการ พอดีนะ ถึงมื้อทางบ่าวขึ้นมา โดย เพราะว่ามื้อแลงสิได้พากันกลับแล้ว โดย ต้องไปมื้อหนึ่งไปเคลียร์ทางนั้นก่อน ไปแล่นเวียกทางนั้น แล้วก็สิได้กลับขึ้นมาคือเก่าพี่น้องเนาะ เอา โอเค น้องสายฝนเด้อ ทางเด้อ แล้วจั่งว่ากันเนาะ อยู่ดี อ๋อ สบายดีเด้อเนาะ สบายดี ไปพี่น้อง เดี๋ยวสิ มื้อนี้ก็สิพากันไปเบิ่งอีกเทื่อมื้อนี้ โอ้ ติบเข้าประตูเพิ่นนี่ มื้อใดสิได้ยัดนี่เนาะ ลักเอาก่อนนะ ฮะ ถ่าไม้บ่ โอ้ ต้องใช้หวายบ่ บ่ได้ใช้อันน่ะ อันนั้นบ่ ต้นตอกต้นตาลบ่ ฮะ โอ้ ต้นตาลเอาตีนเนาะ ถือว่ามื้อเช้านี่ก็พากันแล่นไปแก่ปูนแดงพี่น้องเนาะ กับบ่าวแซนเพิ่น เพราะว่าเมื่อวานนี่เพิ่นลืม เพิ่นลืม เพิ่นน่ะน้องเนาะ ลืมเอาขึ้นรถมาให้ ก็เลยพากัน โอ้ย เสียเวลา แล่นไปเอาบักไกลๆหนึ่งพี่น้องเนาะ ผู้ มาถือว่าครบอันนี้พี่น้องเนาะ ปูนแดงห้าซอก แดงห้าซอกมาเป็นที่เรียบร้อยแล้วพี่น้องเนาะ อ้าว บ่าวเจ็ด สบายดี แล้วพอก้อยพอขั่วแล้วบ่หมูแดงนะ พอได้ข่อยนะ พอแล้วบ่ ได้มาทั้งน้องๆเพิ่น ลงไล่อยู่บ่ล่ะ อันนี้ตัวเจ็ด ตัวนั้นตัวเจ็ด ยังได้บาทนี่เฮ็ดหยังล่ะ เพิ่นว่าสิเคลียร์นั่น ให้สร้างมื้อนะพ่อ 22 ล้าน ยังอยู่ ใช้เลข 2 ใช้เลข 2 และเลข 0 บ่ แค่นั้นเนาะ ให้ประตูเขียนของมึงอยู่ เอาสองไหนครับ แต่เขียนเลข 2 อีก แล้วก็จุดหั้น นี่เนาะ แม่นแล้วก็นับไปบัดนี้ หน่อยเนาะ ไม่ได้ทุน เออ ที่นี่ 2 ล้าน หน่วยใด หน่วย หน่วยพันแสน เออ พอบัดนี้ก็ 2 ล้านนี่ บ่ เออ เป็นถือไว้ให้ขึ้นก็ได้เนาะ 2 ล้าน แสดงว่าเฮาต้มมาม่าเช้านี้ก็ 22 เนาะ แน่นอน มื้อนี้ก็ 22 นี่ เออ หม้อเลยนะ ฮะ หม้อนะ หม้อว่านั่นน่ะ ว่าดีทั้งหม้อแอน ข่อยฮะ มาใช่น่ะ เป็นคนบ่ได้นอนไปตลอดเวลา บ่ เจ้ามาแต่ไสกินนี่น่ะ ข่อยฮะ มาแต่หาน้องนั่นบ่ มาแล้ว แม่น เคลียร์แล้ว เคลียร์ล่ะ เคลียร์แล้ว ไปละ แวะ ไปละ เอาเวน เอาเจ้าไปบ่ได้พ้อน้องมันบ่ บ่ น้องบ่ไปกัดดักจั่นบ่รู้ว่าได เอาเลย คือว่านั่นนั่นบาดนี่ เจ้าไปก็บ่พ้อซ้ำเช้านี่ บ่ กลับมาซื่อ กลับมาซื่อเสียเวลา น้องบ่ไปเวียกบ่หรือว่าจั่งใด กัดดักจั่นบ่หรือไปกัดไปแข่งเนาะ เอาเขาบ่พรบ่ล่าเด้ซะ อยู่ในหั่นแหละ ไปบ่เห็นน้องมันทำ เออ เขาว่าสิไปลงถ้ำบ่ บ่เห็น ไปบ่เห็นเจ้าของ ตู้สบายดีเด้อ กลับเลย เกิดเรื่องอีกแล้วพี่น้องเอ้ยเนาะ บ่ได้ไปแล้ว ทางหมอแอนเพิ่นไปว่ามาบ่เห็นโตน้องเพิ่น เอาว่าคือว่าเบาหล่าเป็นคนนอนอยู่พุ่นอยู่ นอนก็ เราไปกลางคืน จักไปทางใด เออ ตอนใด หลัก พวกไปป่าอะไรเขา พวกไปป่าเลย เอาพี่น้องเอ้ยเนาะ โอ้ย เอาไปก็บ่พ้อได้ใช่บัดนี้เนาะ ไปแล้ว เดี๋ยวน้ำมันเด้อ เนาะ คันไปมีเงินก็หาเรียบร้อย แม่น ให้มาสู้กินดีกว่าเนาะ เออ เอา ไปเด้อ โดย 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 ทางหมอแอนเนาะ เอามา เอามา เอาน้องสายฝนสิเอาปูนลง เอาไป เอามาได้ เอาครับ มาถ่ายคำมาครับ บอกเสียงก็ได้อะ บ่นักปานใด เดี๋ยวทักกระบาลนะพี่น้องเนาะ เออ 50 โลบ่ได้น้องเอ้ยนี่ล่ะ เป็นแขนเด้นี่ เออ สอบแรกนะบ่นัก สอบแรกนะ แต่ว่าสอบสอง สอบสามไว้นะ ลังปึงได้บาดนี่ เด้อ เอาไว้ เอาไว้ทางนี้ เออ ไว้ทางนั้นมันต่ำ โอ้ คุณออกผู้เดียวได้บ่เนาะ ฮะ แห้งอยู่ เอาน้องสายฝน เอานี่ละ สองคนเอา ไปบ่มีคู่ เออ บ่เป็นหยัง เดี๋ยวมาเอานำหลัง เจ้ายืนถ่า หนึ่ง สอง สาม สิบังสิ ประตูย่อผู้เดียวนี่บ่ อยู่บ่ได้นะ ฮะ บ่ได้ หนึ่ง สอง สาม โอเค แป๊บนึง ล้างมือก่อนเด้อ บ่จิต ฮะ เค ขอบคุณ ขอบคุณทั้งวัดจิตหลายๆ เนาะ พกไว้เด้อน้องเด้อ โจมปูน หาสอบหนึ่งก็เศร้างามประตูเอ้ยเนาะ เมื่อยล่ะ เมื่อยล่ะ โอ้ ขอบใจอยู่เอ้ย พอให้เงาได้แล้ว แม่น ตุ โดย สิว่าได้เนาะนี่ ยังเมื่อยอยู่ หอบบ่ ยังหอบอยู่ แล้วว่าเพิ่นว่าบ่เห็นล่ะ เพิ่นว่าบ่เห็นแล้ว บ่เห็นล่ะ อ้าว คือทางเอฟซีเนาะ ทางเอฟซีหรือว่าทางผู้หลักผู้ใหญ่เพิ่นน่ะ เม้นมาว่าให้ทางประตูน่ะ ไปปรึกษาโอ้ลมกับทางผู้ใหญ่บ้านน่ะนะ ว่าอยากให้ลูกเพิ่นมาอยู่ อยากให้นั่นๆ น้องเวยนะ โดย มาอยู่นำประตูนะ ไปยืนยันนำกันว่า เออ เป็นซี่ซั่นน่ะก็ให้มาอยู่พักเช้านี่ก่อน บ้านพ่อนี่บ่ แม่น มื้อเช้านี้ทางบ่าวแสนเพิ่นก็โทรไปหาแล้ว เพิ่นว่าสิชุมกันก่อนว่ะ ชุมกันน่ะ มันก็หลายเทื่อชุมอยู่เลยแต่บ้านนี่ นั่นแหละ อยากให้ประตูไป ประตูเป็นคนบ้านนี่อะนะ โดย โดย แต่ว่าเรื่อง คันเพิ่นให้อยู่ ขอให้ได้ลูกนะ นั่นแหละจังหวะ หมู่บ่ใช่ฝนเลย ขอให้พวกปลูกเหินอยู่นำกันโลด เนาะ พอมักกำลัง คันเพิ่นให้อยู่แล้ว โอ้ ขอให้เฮ็ดดีแหละ เพิ่นว่ามันหลายคนหลายว่าหลายท่าน เพิ่นว่ามันสิยากหยัง แค่คนคนเดียว มาอยู่แบบว่าเป็นลูกเป็นหลานประตูหั้นนะ โดย ขอให้ได้แหละ ไปนำกัน ชาวบ้านว่า โอ้ ดีๆ ตกลงหมู่บ้านหมู่เมืองเห็นดีแล้ว ขอเอาโลดดีๆ หั่น เนาะประตูเนาะ มีแต่ เป็นลูกเป็นเต้าเฮือนโลด เพิ่นอยู่บ้านอยู่หรือว่า จักแหละ พ่อก็บ่ได้ถามเบิ่ง เพิ่นไปร่วมได้มื้อนี้ ไปร่วมบ่มื้อนี้ ไปร่วมอยู่โรงเรียนพุ่น ของมัน พวกอันลูกว่าสนอบ้านเพิ่น เขาร่วมหรือว่า เขาร่วม เอาหรือบ่เอาก็ นะ มีแต่ว่าถ้ารอติดตามเบิ่งนำกันเนาะประตูเนาะ โดย เดี๋ยวจะไปเว้ากับเพิ่นก่อนเนาะประตูเนาะ เอา พบพ้อกันใหม่เด้อพี่น้องเนาะ สิจบคลิปแล้วบัดนี้เนาะ ประตูสบายดีเด้อประตูเด้อ เนาะ เฮาก็อยากให้ทางน้องเพิ่นมาพี่น้องเนาะ เดี๋ยวเฮาก็ยังสิเข้าไปหาทางผู้ใหญ่บ้านเพิ่นอยู่ แล้วก็สิไปหาน้องเพิ่นนำแหละพี่น้องเนาะ ได้ยินทางว่าทางบ่าวแอนเพิ่นมากี้นี่ว่า ไปแต่เช้าบ่พบตัวน้องเพิ่นเนาะพี่น้องเนาะ จักไปทางใดว่าซั่นเนาะ เพราะว่าทางเขาเว้าว่าพรบ่าวหล้าเพิ่นคือไปแต่เช้าอะนะ บ่าวหล้าน่ะเป็นคนนอนอยู่ลาวเนาะ แต่ว่าบ่เห็นจักไปทางใดแม่นเนาะ เอา อันนี้เฮาก็ไปตามกันอีกเทื่อพี่น้องเนาะ เอา ผิดพลาดประการใดกราบขอโทษขออภัยเอฟซีพี่น้องเบิดสู่คู่สู่คนเด้อเนาะ ติดตามลุ้นเบิ่งนำกันพี่น้องเนาะ มื้อนี้เนาะ เอา สบายดีเด้อพี่น้อง สบายดีเนาะ